시청해주셔서 감사합니다. 치즈가 잘 어울렸어요 너무 맛있어 팁팁팁 와우 초콜릿 너무 맛있어 어디가 있는지 모르겠어요 하얀색이 잘 어울려요 진짜 너무 잘 어울려요 진짜 잘 어울려요 하나씩만 넣어서 예전엔 한 번 더 넣으면 한 번 더 넣었어요 좀 더 넣을게요 한 번 더 넣어둡 바삭바삭 너무 맛있어 너무 맛있어 너무 맛있어요 너무 맛있어 너무 맛있었어요 아.. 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 바삭바삭 팽이버섯 치즈가 너무 좋네요 치즈가 너무 맛있어서 치즈가 너무 좋아요 소스에 찍어서 먹으니까 맛있었어요 어묵 아이스크림 소스 아이스크림